హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు వీడియో వచ్చేసి ఓలాకి సంబంధించి అనమాట. ఓలాలో వచ్చేసి రీసెంట్గా సండే వచ్చేసి ఒక ఎంప్లాయీని హైర్ చేసుకోవడం జరిగిందనమాట. అదేంది, ఓలా జనరల్గా చాలామంది ఎంప్లాయీస్ని ఎక్కించుకుంది కదా, హైర్ చేసుకుంది కదా, ఈ న్యూస్లో ఏం కొత్తదనం ఉంది అనేసి మీరు అనుకోవచ్చు. ఇక్కడ ఓలా వచ్చేసి మనుషులకు అది ఎక్కించుకుంది అనమాట. ఒక యానిమల్ని, ఒక జంతువుని అనమాట ఎక్కించుకుంది. అది వచ్చేసి యానిమల్ వచ్చేసి ఒక విశ్వాసం ఉన్న జంతువు, అది మీకు తెలుసు కదా, కుక్క. ఓలా CEO భవిష్ అగర్వాల్ గారు ఒక కుక్కని అనేసి వాళ్ళ ఎంప్లాయీగా జాయిన్ చేసుకోవడం జరిగిందనమాట. విషయానికి వస్తే జనరల్గా అక్కడ వాళ్ళ ఆఫీస్లో వచ్చేసి ఒక 3 కుక్కలు రెగ్యులర్గా వచ్చేవంట వాళ్ళ దగ్గరికి వచ్చేసి ఆఫీస్లోకి. సో అందులో ఒక కుక్క రెగ్యులర్గా బాగా వచ్చేదంట. సో వాళ్ళని చూసి, ఆ కుక్కని చూసి కొంతమంది టైంపాస్ చేస్తున్నారు అండ్ కొంచెం స్ట్రెస్ బూస్టర్ లాగా అనిపించింది అనమాట. సో అందులో భాగంగా రోజు ఈ కుక్క ఇక్కడే ఉంటే చాలామంది ఎంప్లాయీస్కి కొంచెం స్ట్రెస్ రిలీఫ్ వస్తుంది కదా, సో కొంచెం రిలాక్స్ అవుతారు కదా అనే ఉద్దేశంతో భవిష్ అగర్వాల్ గారు ఈ నిర్ణయాన్ని తీసుకోవడం జరిగిందనమాట. సో ఇప్పుడు ఈ డాగ్ అనేది ఇప్పుడు ఓలాలకు సంబంధించి ఒక ఎంప్లాయీ అయిందనమాట. సో ఎంప్లాయీకి ఐడి కార్డ్ అనేది మ్యాండేటరీ కదా, ఏదైనా సరే వర్క్ చేస్తున్నప్పుడు. మీరే ఎవరైనా సరే, నాకైనా సరే, మీకైనా సరే ఒక ఐడి కార్డ్ ఉంటుంది. ఐడి కార్డులో ఏముంటాయి, నేమ్ డీటెయిల్స్ ఉంటాయి, అడ్రస్, బ్లడ్ గ్రూప్, కాంటాక్ట్ నెంబర్, సో చాలా ఉంటాయి అనమాట. అండ్ ఆఫీస్ అడ్రస్ కూడా ఉంటుంది. సో అందులో భాగంగా ఇప్పుడు కుక్కకి ఏం పేరు పెట్టాలనేసి ఓలా CEO భవిష్ అగర్వాల్ కొంచెం క్రియేటివ్గా థింక్ చేశారు అనమాట. అంటే ఆయన వర్క్ చేసేది ఎలక్ట్రిక్ వెహికల్స్ మీద కదా, సో దానికి రిలేటెడ్గా పెట్టడం జరిగింది అనమాట. సో ఆ కుక్క యొక్క పేరు వచ్చేసి బిజిలీ అని పెట్టడం జరిగింది. బిజిలీ అంటే ఏం లేదండి, ఎలక్ట్రిసిటీ అనమాట. సో హిందీలో బిజిలీ అంటారు, ఇంకా తెలుగులో విద్యుత్, ఇంగ్లీష్లో ఎలక్ట్రిసిటీ, హిందీలో బిజిలీ. సో ఆ విధంగా ఉండాలి, ఫన్నీగా ఉండాలనేసి బిజిలీ అని పేరు పెట్టడం జరిగింది. నెక్స్ట్ వచ్చేసి నేమ్ తర్వాత కోడ్ ఉంటుంది కదా, ఎంప్లాయీ కార్డ్, ప్రతి ఎంప్లాయీకి ఒక కోడ్ అనేది ఉంటుందన్నమాట. సో ఆ ఎంప్లాయీ కోడ్ వచ్చేసి 440 volts అని పెట్టడం జరిగిందనమాట. ఈ 440 volts అనేది ఏంటంటే జనరల్గా ఎలక్ట్రిసిటీకి సంబంధించి సింగిల్ ఫేజ్ కరెంట్ ఉంటుంది, 3 phase కరెంట్ ఉంటుంది అనమాట. సింగిల్ ఫేజ్లో వచ్చేసి మన హౌసెస్కి వచ్చే కరెంట్ అది వచ్చేసి 230 volts, 220 volts, 240 volts అలా ఉంటుందన్నమాట, వేరీ అవుతుంటుంది. అదేవిధంగా 3 phase అనమాట, ఇండస్ట్రీస్కి వెళ్తుంటుంది కదా, సో ఆ కరెంట్ వచ్చేసి 3 phase కరెంటు. దాంట్లో వోల్టేజ్ రేటింగ్ వచ్చేసి 440 volts అని ఉంటుందన్నమాట. సో ఇది వచ్చేసి స్టాండర్డ్ వోల్టేజ్ అనమాట. దానికి సింబాలిక్గా అనేసి 440 volts పెట్టడం జరిగిందనమాట. ఇది నెక్స్ట్ డీటెయిల్స్ వచ్చేసి బ్లడ్ గ్రూప్ అండి. సో బ్లడ్ గ్రూప్ వచ్చేసి దీనికి పాజిటివ్ పెట్టడం జరిగింది. సో పాజిటివ్ అనేది మీకు తెలుసు కదా, పాజిటివ్ ఉండాలి. అనేది కుక్క యొక్క ఇది ఈ భాగం ఉంటుంది కదా, సో దాన్ని అంటారు అనమాట. సో పాజిటివ్ ఉండాలనేసి ఉద్దేశంతో పెట్టడం జరిగింది. సో నెక్స్ట్ డీటెయిల్స్ వచ్చేసి కాంటాక్ట్ నెంబర్ అండి. కాంటాక్ట్ నెంబర్ అంటే ఫోన్ నెంబర్ కదా, సో కుక్కకి సపరేట్ ఫోన్ కొనిచ్చి దానికి మెయింటైన్ చేయలేరు, కుక్క కూడా ఆపరేట్ చేయలేదు, ఫోన్ చేసి కూడా ఎత్తలేదు. సో ఇక్కడ ఏం పెట్టడం జరిగిందంటే దాంట్లో ఐ ప్రిఫర్ స్లాక్ అని ఉండడం జరిగింది అనమాట. స్లాక్ అనేది ఒక ఇదేంటంటే ఒక అప్లికేషను, ఓన్లీ మెయిన్ పెద్ద ఆర్గనైజేషన్స్ బిజినెస్ పర్పస్ కోసం యూస్ చేస్తారు అనమాట. ఇన్స్టెంట్ మెసేజింగ్ యాప్ అనమాట ఇది కూడా. నెక్స్ట్ ఎమర్జెన్సీ కాంటాక్ట్ నెంబర్ వచ్చేసి BS ఆఫీస్ అని ఇవ్వడం జరిగింది. సో BA అంటే ఏం లేదంటే భవిష్ అగర్వాల్ అనమాట. సో ఎమర్జెన్సీకి సంబంధించి ఆయన ఆఫీస్ కాంటాక్ట్ అవ్వాలనేసి ఇవ్వడం జరిగింది అనమాట. సో కింద వచ్చేసి ఓలా యొక్క అడ్రస్ ఇవ్వడం జరిగింది అనమాట. మీకు తెలుసు కదా ఓలా ఆఫీస్ ఎక్కడ ఉంటుంది అనేసి. సో ఈ విధంగా కుక్కకి ఒక జాబ్ ఇచ్చి దానికి ఒక ఐడి కార్డ్ క్రియేట్ చేసి అండ్ దాంట్లో డీటెయిల్స్ కూడా ఫిల్ చేయడం జరిగింది అనమాట. ఫన్నీగా ఉంటుంది. సో ఇది సింపుల్గా ఏంటంటే ఒక చిన్న స్ట్రాటజీ అనమాట, బిజినెస్ స్ట్రాటజీ. సో దీని గురించి మాట్లాడుతూ ఇప్పుడు రీసెంట్గా లాంచ్ చేసిన ఓలా S1 Airకి సంబంధించి దాని ప్రోడక్ట్ని ప్రమోట్ చేయడం కోసం అందులో భాగంగా ఇది కూడా యూస్ చేయడం జరిగింది అనమాట. ఇది ఒక బిజినెస్ టాక్టిక్ ఇది. అండ్ అదేవిధంగా ఈ డాగ్కి అంటే ఈ బిజిలీకి కూడా ఒక యూనిఫామ్ ఇవ్వడం జరిగింది అనమాట. చూడండి, ఇమేజ్ స్క్రీన్ మీద కూడా ఇస్తున్నా చూడండి. సో ఇది వచ్చేసి నియాన్ కలర్. ఇది మీకు తెలుసు కదా, రీసెంట్గా ఓలా S1 Airలో ఒక 2 కొత్త కలర్స్ని తీసుకురావడం జరిగింది. దాంట్లో కలర్ ఇది అనమాట. అండ్ నెక్స్ట్ వీడియో వచ్చేసి ఓలా S1 Air 3 kWh ఫుల్ డీటెయిల్స్ అండ్ ప్రైస్ డీటెయిల్స్ అండ్ నెక్స్ట్ ఎంతవరకు ఆఫర్ ఉంది, 10,000 డిస్కౌంట్ అనేది మొత్తం ఒక వీడియో చేస్తాను. సో ఆ వీడియో కూడా తప్పకుండా చూడండి. అండ్ ఇది ఫ్రెండ్స్ వీడియో నచ్చింది ఎక్స్పెక్ట్ చేస్తున్నా. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి అండ్ మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని నన్ను సపోర్ట్ చేయండి. థ్యాంక్ యూ.